아, 우리 송재영님이 변지윤님 눈 부위만 화장하는데 너무 이쁘세요. 예. 감사합니다. 네. 걸그룹. 예. 속눈썹 연장했어요. TMI. 이것도 하기 싫어서 귀찮아서. 그러니까 속눈썹 붙이기 여름에. 귀찮아서. 네. 한 달에 한 번만. 그냥 한 달에 한 번 가서 계속 리터치 네. 해야 되는 거 아니야? 한 달에 한 번 가서 왜 저도 여기 아래쪽으로는 눈화장을 하기 음, 때문에 이물질이 좀 쌓인단 말이에요. 또 음. 클렌징 할 때 되게 상전 모시듯 조심해야 되거든요. 속눈썹을. 그러니까 음, 눈도 이거 못하잖아. 못해요. 비비지도 어. 못하고. 그래서 좀 이물질이 쌓이니까 한 달에 한 번 가서 아예 남아있는 거 다 떼고 새로 다시 붙이는데, 네. 음, 또 궁금한 게 있어요. 본인 눈썹 남아 있어요? 남아있어요. 그리고 왜 우리가 그 뷰러를 쓰면 어. 항상 한두 가닥 빠지잖아요. 펴가지고 응, 나오잖아요. 그거나 이렇게 빠지나 똑같아요. 아, 네, 진짜? 뷰러를 안 써도 되니까 또 어. 어떤 그 메이크업 아티스트 분은 뷰러 절대 쓰면 안 된다고 하시더라고요. 저는 음, 저도 TMI 하잖아요. 응. 제가 아이라이너도 안 쓰지만 마스카라도 안 쓰거든요. 근데 그걸 안 쓰게 된 계기가 있어요. 있어요? 예, 음, 아이라이너하고 그 마스카라를 음, 실험을 하는 걸 영상을 봤어요. 토끼 아이들 그 눈을 이렇게 강제로 뜨게 해놓고 음, 거기다가 그걸 집어넣는 거예요. 네. 그러니까 눈에 이로운지 안 이로운지. 그 아, 화장품 동물 실험을 보고 나서는 아이라인하고 음, 마스카라를 안 쓰게 되더라고요. 그래서 저는 진짜 아이라인하고 마스카라를 안 음, 쓰고 그냥 속눈썹만 붙였다 댔다 이러거든요. 예. 그래서 안 써요. 그래서 안 쓰게 됐구나. 저도 그래서 안 써요. 듣고 보니까 주변에 좀 말려야 될 것 같아요. 음, 근데 저도 속눈썹 연장하고 나서는 전혀 눈 아이라인 안 써도 돼서 편하거든요. 음. 이걸 계속 해야겠네요, 저는. 오, 그러니까, 편해요, 진짜 아, 진짜 편해요. 편해요? 선배님께도 추천드려요. 한 달에 한 번이면 돼요. 안 붙여도 돼요. 심지어 붙이지도 않아도 돼요. 그러니까, 이 이거에 붙이는 지금 것도, 팔랑팔랑 거리고 있어, 귀가. 제가 또 도와드렸네요. 네. 팔랑귀를. 붙이면 풀도 안 좋을걸요, 아, 맞아요, 사실. 맞아요, 눈에 사실. 안 눈에 좋을 안 거예요. 좋고. 예, 그리고 어차피, 사실 네. 눈 부비부비 하는 게 별로 눈에 좋지 않으니까, 이것 때문에라도 그러니까. 눈에 손 안 대는 게 사실 좋거든요. 네, 아, 맞아요. 좋아요. 오, 저도 그 전에는 눈을 자주 비비는 편이었는데, 음. 비싸거든요. 아까워서 한 가닥도 소중하니까 눈에 손을 잘 안 대니까 그 점에서 좋은 것 같아요. 음, 네. 참 부러워서, 진짜, 예. 일단 집 근처가 가장 좋으니까 이 네. 선배 집 근처로 한번 찾아보고 또 잘하는 데 가는 것도 아, 중요하거든요. 그러니까 그게 잘 문제야. 모르겠다면 어. 상암동에 아주 괜찮은 곳이 있으니까 네. 뭐 한 달에 한 번 정도 오는 것도 좋습니다. 음, 음, 그래요. 상암동에서 해요? 네, 아, 진짜. 네. 상암동에 끊어놓은 네일샵도 있는데 거기도 안 간 저 거기 지 몇 개월 저도요. 저 됐는데. 1년 됐어요. 저는 올해 안 했어요. 한 번도. 이게, 응, 이게 참, 이것도 응, 부지런해야 하잖아요. 맞아요. 그 저는 시간을 내야 되거든요. 진짜 게을러 터져가지고 이런 거 선배가 안 뭐가 해요. 게을러요? 바쁜 전 거지. 게을러서 이런 것도 안 해요. 네. 네, 네일 근데 같은 이거 것도 안 네일 하고. 같은 거는 사실 하러 가면 그 네일 해주는 아티스트 분이 계속 너무 말을 시켜서 조금 피곤하잖아요, 사실. 음. 그쵸? 근데 이 속눈썹을 연장하러 가면 자면 돼요. 한숨 자면 돼. 진짜? 한 시간 어차피 눈 감고 있어야 되니까. 제가 그래서 일 중간에 약간 공백 그 시간에 일부러 잡거든요. 네, 음. 그러면 잠깐 자고 올 수 있고, 제 후배는 또 그러더라고요. 제가 그 시간이 너무 뜰 때 항상 속눈썹 연장하러 가거나 한의원을 가니까 누워서 쉴 수 있는 곳을 찾아다닌다고. 저 옛날에 거기 국티 다닐 때 하도 몸이 네. 아프니까 음, 이제 점심 시간에 밥 안 음, 먹고 한의원 갔거든요. 근데 제가 저도 모르게 이렇게 물리치료 받으면서 음. 코를 꽉 잤나 봐요. 너무 피곤하니까. 네. 그랬더니 그 한의원에 계신 분들이 저한테 그랬어요. 음. 아유, 저 손님은 그 여기 여관비 내셔야 된다고 잘, 얼마나 그렇게, 잘 주무신다고. 숙면을 그래서 취했으면. 되게 민망. 죄송합니다. 제가 피곤해서요. 죄송합니다. 잠을 못 자서요. 막 이러면서 예.
그랬던 기억이 나네요. 아, 근데 진짜 맞아요. 저도 처음에 이제 속눈썹 음. 연장하러 갔을 때 되게 피곤한 상태였거든요. 음. 저도 모르게 왜 이렇게 누워서 자다 보면 컥 할 때가 있잖아요. 컥 하는데 어. 그 소리에 제가 깬 거예요. 맞아, 맞아. 어머, 죄송해요. 그랬더니 다들 그런다고. 그러니까 네, 피곤한 다들 게. 그런다고 괜찮다고 하시더라고요. 우와! 우리 개혁이 민생이다님. 고맙습니다. 생일 축하, 생일 축하, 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 축하. 참고로 저희 파자마 시스터즈는 수익을 비율로 나누잖아요. 아, 네. 저희가 제작진이 저희까지 다 음. 3명이죠. 예. 어떤 비율로 할지 아직 회의도 안 했어요. 아니야, 처음에 정했잖아, 지희야. 정했어요? 어떻게요? 너 4로 아, 저 줬잖아. 4예요? 너 4. 아, 부담스러운데? 저 이런 거 말고, 우리 일단 왜 제작비들 있잖아요. 응. 다양하게 들어가는 거. 그건 일단 그 수익금을 우리 또 이렇게 회의를. 저기 네. 이거 산 것만 해도 네. 그거 부족해. 아, 그거는 우리 이제 부자 선배가 투자한 걸로 하고, 수익이 정말 혹시 너 많이 부자 선배 나면, 있니? 부자 선배? 나 부자야? 부자 선배? 저도 몰랐네요. 제가 부자인지. 부자 네. 선배입니다. 네. 네. 제 기준에서는. 네네. 네. 네네. 아유, 압녀. 예. 그렇습니다. 예. 침 안 흘렸으면 됐다고. 음, 네. 그렇습니다. 예.